హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఫ్రెండ్స్, ఈ వీడియో వచ్చేసరికి ధని నుంచి మనకి ఫ్రీగా కోవిడ్ కిట్ అయితే రాబోతుంది, వస్తుందన్నమాట. దాన్ని ఎలాగా మనం ఆర్డర్ చేసుకోవచ్చు ఏంటి అనేది అయితే ఈ వీడియో చూసేద్దాం. ఫ్రెండ్స్, దీనికోసం మనం 25 రూపీస్ జస్ట్ డెలివరీ ఛార్జెస్ అయితే పే చేయాల్సి ఉంటుంది. అది ఎలా పే చేయాలి ఏంటి అని చెప్పేసి మొత్తం డీటెయిల్గా అయితే ఈ వీడియో చూసేద్దాం. అండ్ ఆ కోవిడ్ కిట్ అనేది ఎలా ఉంటుందని చెప్పేసి అన్బాక్సింగ్ కూడా అయితే చేసేద్దాం. నేను 1 మంత్ బ్యాక్ అయితే బుక్ చేశాను. నేను ఫేస్ చేసిన ప్రాబ్లమ్స్ ఏంటి అనేది కూడా ఈ వీడియో అయితే చూసేద్దాం. ఫ్రెండ్స్, మరి ఇంకెందుకు ఆలస్యం, లెట్స్ గెట్ స్టార్ట్ అవర్ వీడియో. ఫ్రెండ్స్, దీనికోసం అట్ ఫస్ట్ మీరు మీ ధని యాప్ని అయితే ఓపెన్ చేసి మీ మొబైల్ నెంబర్ అండ్ పాస్వర్డ్ యూస్ చేసి అయితే లాగిన్ అయితే అయిపోండి. నేనైతే నా మొబైల్ నెంబర్ అయితే ఇంతకుముందు లాగిన్ చేశాను కాబట్టి పాస్వర్డ్ ఎంటర్ చేస్తే సరిపోతుందన్నమాట. అయితే పాస్వర్డ్ అయితే ఎంటర్ చేస్తున్నాను. పాస్వర్డ్ అయితే ఎంటర్ చేసినాక లాగిన్ అయితే క్లిక్ చేయండి. లాగిన్ క్లిక్ చేయగానే ఆటోమేటిక్గా మనం లాగిన్ పేజ్కి అయితే వచ్చేస్తాము. ఇక్కడ లోడింగ్ అయితే అవుతుంది. ఓకే, ఇంకా నేనైతే లాగిన్ అయిపోయాను. లాగిన్ అయిపోయిన తర్వాత ఇక్కడ మీరు హెల్త్ అనేది కదా, దాని అయితే క్లిక్ చేయండి. క్లిక్ చేస్తే మనం ఇక్కడ కొంచెం అయితే కిందకి స్క్రోల్ చేసినట్టయితే కోవిడ్ సంబంధించిన ఒక పోస్టర్ అయితే కనిపిస్తుంది కదా, అక్కడ అయితే సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకొని కిందకి స్క్రోల్ చేసినట్టయితే మనకి ఏమేమి ట్యాబ్లెట్స్ ఇస్తున్నారు ఏంటి అని చెప్పేసి మొత్తం అంతా ఉంటుంది. అండ్ ఆర్డర్ నో ఉంది కదా, దాని అయితే క్లిక్ చేయండి. క్లిక్ చేసినాక ఇక్కడ మీరు మీ అడ్రస్ డీటెయిల్స్ అన్నీ అయితే ఫిల్ చేసి ఇక్కడ 25 రూపీస్ అయితే పే చేయాల్సి ఉంటుంది. ఆ 25 రూపీస్ అనేది పే అని కొట్టండి. పే కొట్టంగానే మనకి ఈ విధంగా అయితే వస్తుందన్నమాట. మీకు యూపీఐ ఐడి కానీ క్రెడిట్ కార్డ్ కానీ డెబిట్ కార్డ్ కానీ మీరు ఏదైతే యూజ్ చేసుకోవచ్చు. నేను ఏదో యూపీఐ ఐడి అయితే యూజ్ చేస్తున్నాను, ఎందుకంటే నాకు వెంటనే అయితే ప్రాసెస్ అనేది అయిపోతుందని కాబట్టి నేనైతే యూపీఐ ఐడి అయితే యూజ్ చేస్తున్నాను అనమాట. ఓకే, నేనైతే ఇక్కడ యూపీఐ ఐడి అయితే ఎంటర్ చేశాను. ఎంటర్ చేసి ఇక్కడ పే అని ఉంది కదా, దాన్ని అయితే క్లిక్ చేశాను. ఇది వచ్చేసరికి అమెజాన్ పేకి సంబంధించి నేను కన్ఫర్మ్ అయితే చేశాను. కన్ఫర్మ్ చేయగానే ఇక్కడ నాకు అమెజాన్ పేకి సంబంధించిన ఒక రిక్వెస్ట్ అయితే వస్తుందన్నమాట, పేమెంట్ రిక్వెస్ట్. ఇక్కడ పైన నోటిఫికేషన్ బార్లో మీరైతే చెక్ చేయొచ్చు, ఒకవేళ అయితే వచ్చేస్తుంది. ఇక్కడ నాకైతే వచ్చింది, నేనైతే ఓపెన్ అయితే చేశాను. అండ్ అక్కడ నార్మల్ మెసేజ్ కూడా అయితే వచ్చిందనమాట. నేనైతే అమెజాన్ పే ఫస్ట్ వచ్చిన నోటిఫికేషన్ అయితే ఓపెన్ చేశాను. ఓపెన్ చేయగానే నేను అమెజాన్ యాప్కి అయితే రీడైరెక్ట్ అయ్యాను. అండ్ పే నౌ అనేది కదా, దాన్ని అయితే క్లిక్ చేస్తున్నాను. ఈ క్లిక్ చేయగానే ఆటోమేటిక్గా మనకి పే అయితే అయిపోతుంది. పే అయిపోయిన తర్వాత మనం మళ్ళీ అయితే ధని యాప్కి అయితే వెళ్ళాల్సి ఉంటుంది అన్నమాట ఫ్రెండ్స్. అండ్ ట్రాన్సాక్షన్ పెండింగ్ అని చెప్పేసి అయితే లోడింగ్ అవుతుంది. ఇప్పుడు నేను మా పిన్ అయితే ఎంటర్ చేయాలి. అయితే పిన్ అయితే ఎంటర్ చేశాను. ఓకే, యూపీఐ పిన్ అయితే ఎంటర్ చేశాను. యూపీఐ పిన్ అనేది ఎంటర్ చేయగానే ఇక్కడ ట్రాన్సాక్షన్ సక్సెస్ఫుల్ అని వచ్చింది. అండ్ నేను ఇప్పుడైతే ధని యాప్ అనేది అయితే ఓపెన్ చేస్తాను. ఓపెన్ చేయగానే ఇక్కడ మీరు చూడొచ్చు లోడింగ్ అని చెప్పేసి అయితే వచ్చి లోడింగ్ అయితే అవుతుందన్నమాట. ఓకే, ఈరోజు మీరు చూసుకోవచ్చు ఫ్రెండ్స్, ఇది వచ్చేసరికి May 15th అయితే రికార్డ్ చేసిన వీడియో అనమాట ఫ్రెండ్స్. ఇది వచ్చేసరికి నాకు ఒక ప్రాబ్లం వచ్చిందని చెప్పా కదా, దాని గురించి కూడా డిస్కస్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ మీరు చూసినట్టయితే పేమెంట్ కంప్లీటెడ్ అని చెప్పేసి వచ్చి నాకు ఒక మెసేజ్ కూడా అయితే వచ్చేసింది. ఫ్రెండ్స్, ఏమంటి ప్రాబ్లం అంటే ఇక్కడ నాకు ఏమైంది అంటే, నేను ఇక్కడ ఆర్డర్ చేసింది 15th అయితే నాకు వాళ్ళ డెలివరీ సర్వీసెస్ అనేది ఒక 5 to 6 డేస్లో పంపించాలి. కానీ ఏమైందంటే పార్సల్ అనేది అయితే మధ్యలో మిస్ అయింది కొరియర్ సర్వీసెస్ వాళ్ళ వల్ల. అండ్ ఇప్పుడు అయితే మనం అన్బాక్సింగ్ అయితే చూసేద్దాం ఫ్రెండ్స్. నాకైతే ఫస్ట్ పార్సల్ అయితే ఈ విధంగా అయితే వచ్చిందనమాట. ఓకే, నేనైతే దీన్ని ఇప్పుడు ఓపెన్ అయితే చేస్తున్నాను. ఓకే, ఇక్కడ మీరు చూడొచ్చు పార్సల్ మీద కూడా ఎటువంటి దానికి సంబంధించి కానీ దేనికి సంబంధించిన ఒక లోగోస్ కానీ ఏమైతే లేవు. జనరల్ పార్సల్ వచ్చినట్టు వచ్చేసింది. అండ్ దాని క్వాలిటీ కూడా చాలా పూర్ అయితే ఉంది. ఇక్కడ మీరు చూడొచ్చు ట్యాబ్లెట్ అనేది అయితే ఒకటైతే నాకు బయటకు అయితే వచ్చేసింది. ఇది కూడా అయితే చూపిస్తాను 1 సెకండ్. మీరు చూడండి, ఒక ట్యాబ్లెట్ అయితే బయటకు వచ్చి. అండ్ ఇక్కడ మీరు చూడొచ్చు ఇది వచ్చేసరికి ట్యాబ్లెట్స్ అనమాట. ఇందాక మనం తీసాం కదా ఆ ట్యాబ్లెట్, దీనికి సంబంధించి ఐ థింక్ సో. అండ్ ఇక్కడ మీరు చూసినట్టయితే ప్రింటెడ్ ప్రిస్క్రిప్షన్ అయితే వచ్చింది. ఇది వచ్చేసరికి కోవిడ్ కిట్ అని చెప్పేసి అని చెప్తున్నారు, మెడిసిన్ కిట్. అండ్ మొత్తం ఉన్న టాబ్లెట్స్ అన్నీ అయితే కిందకి పోసేద్దాం. అండ్ మీరు ఇక్కడ చూడొచ్చు దీంట్లో అయితే ఇంకేమీ లేవు అనమాట. అండ్ నేనైతే పక్కన పెట్టేస్తున్న కవర్ని. అండ్ ఇది వచ్చేసరికి మీరు చూడొచ్చు ఫ్రెండ్స్, ఈ విధంగా అయితే ఉందన్నమాట. ఈ టాబ్లెట్స్ వచ్చేసరికి ఇది వచ్చేసరికి జింక్ టాబ్లెట్స్ ఐ థింక్ సో. 1 సెకండ్. ఓకే, ఇది వచ్చేసరికి జింక్ టాబ్లెట్స్ అనమాట. అండ్ ఈ జింక్ ట్యాబ్లెట్స్లోనే ఒకటైతే బయటకు వచ్చేసింది సీల్ అయిపోయి, అయితే పక్కన పడేసేద్దాం. అండ్ ఇది వచ్చేసరికి మీరు విటమిన్ D3 ట్యాబ్లెట్స్ అనమాట. ఇది వచ్చేసరికి వీక్లీ వన్స్ అయితే వేసుకోవాల్సి ఉంటుంది. ఓకే, ఇందాక జింక్ ట్యాబ్లెట్స్ ఉంది కదా, జింక్ ట్యాబ్లెట్స్ వచ్చేసరికి ఎవ్రీడే ఆఫ్టర్నూన్ డిన్నర్ అయిపోయిన ఈవినింగ్ డిన్నర్ అయిపోయిన తర్వాత అయితే వేసుకోవాలి. ఇది వచ్చేసరికి విటమిన్ C ట్యాబ్లెట్స్. అండ్ ఈ విటమిన్ C ట్యాబ్లెట్స్ కూడా ఇక్కడ మీరు చూడొచ్చు కొంచెం సీల్ అయితే అయ్యింది.
ఇది వచ్చేసరికి చాలా రోజులైతే అవుతుంది కదా, వాళ్ళు ప్యాక్ చేసి అయితే పంపించారు. డెలివరీ సర్వీసెస్ వాళ్ళే కరెక్ట్గా అయితే డెలివరీ చేయలేదన్నమాట, చాలా లేట్ అయితే చేశారు. ఓకే, దానికి నేనైతే మెయిల్ కూడా అయితే చేశాను అనమాట డెలివరీ సర్వీస్ వాళ్ళకి అండ్ దాని వాళ్ళకి కూడా. అప్పుడే నాకు మళ్ళీ అయితే దీన్ని రికవర్ చేసి పార్సల్ ఎక్కడ ఉందని చెప్పి నాకైతే పంపించడం జరిగింది. ఇది వచ్చేసరికి విటమిన్ సి ట్యాబ్లెట్స్ మార్నింగ్ బ్రేక్ఫాస్ట్ అయిపోయినాకైతే యూస్ చేయాలి. ఇక్కడ మనకి ప్రిస్క్రిప్షన్ కనిపిస్తుంది కదా, ఈ ప్రిస్క్రిప్షన్ బట్టి మనం అయితే ఫాలో అవ్వాల్సి ఉంటుందన్నమాట ఫ్రెండ్స్. అండ్ ఇక్కడ మీరు ప్రిస్క్రిప్షన్ అయితే క్లియర్గా చూడొచ్చు, ఈ విధంగా అయితే ఉంది. ఏంటి అంటే విటమిన్ సి ట్యాబ్లెట్స్ అనేది బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత వేసుకోవాలి. అండ్ D3 ట్యాబ్లెట్స్ అయితే ఉన్నాయి కదా, 4 ట్యాబ్లెట్స్, అది వచ్చేసరికి ఏమో వీక్లీ వన్స్ అయితే వేసుకోవాలి. అండ్ వచ్చేసరికి జింక్ ట్యాబ్లెట్స్ వచ్చేసరికి ఈవినింగ్ డిన్నర్ అయిపోయిన తర్వాత, పారాసెటమాల్ ట్యాబ్లెట్స్ వచ్చేసరికి ఎప్పుడైనా జ్వరం కానీ బాడీ పెయిన్స్ కానీ వచ్చినప్పుడు వేసుకోవాలన్నమాట. ఫ్రెండ్స్ ఇదన్నమాట ఓవరాల్గా ధని ప్రొవైడ్ చేస్తున్న ఫ్రీ కోవిడ్ కేర్ హెల్త్ కిట్ అనేది వచ్చేసరికి. ఫ్రెండ్స్ ఇది వచ్చి జస్ట్ మనం 25 రూపీస్ డెలివరీ ఛార్జెస్ కడితే మనకి డెలివరీ అయితే అయిపోతుంది. ఒకవేళ మీకు డెలివరీ కనుక లేట్ అవుతూ ఉంటే కనుక మీరు ధని హెల్ప్ లైన్ సెంటర్కి అయితే కాల్ చేయొచ్చు, లేదంటే కనుక మెయిల్ అయితే చేయండి. వెంటనే వాళ్ళు అయితే కాల్ చేస్తారు, వితిన్ 1 or 2 డేస్లో కాల్ చేసి మీ ప్రాబ్లం అయితే సాల్వ్ చేస్తారు. నాకు కూడా ఆ విధంగానే సాల్వ్ అయితే అయిందనమాట ప్రాబ్లం వచ్చేసరికి. ఫ్రెండ్స్ ఇదనమాట ఓవరాల్గా ఈ వీడియో వచ్చేసరికి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్, బాయ్ బాయ్.